ఏం చేస్తున్నారా? ఏంటక్క ఏం చేస్తున్నావు? ఏముంది, మట్టి పిసుక్కోవడమే. త్వరగా రారా, వెళ్ళాలి. హలో, ఎక్స్క్యూజ్ మీ. బాబు ఏం ఎప్పుడు పోరిని చూడలే? రమ్మని చెప్తుంటే. ఓ పూరియా? పొద్దున్నే తిన్నా కదండి పూరి. నేను అడుగునా? పూరి కాదు, పోరి పిల్ల. ఆహా, రా. ఎల్రా, బేడం వెళ్తుందిగా, ఎల్లు. ఆగరా, ఎల్లు. మేడం చెప్పండి మేడం. ఈ ఊర్లో ఎవరితోనైనా మొబైల్ ఉన్నదా? తెప్పటి దగ్గర ఉందండి, వెళ్ళాలంటే చాలా దూరం. ఇక్కడంటే ప్రకాష్ మొబైల్ రీఛార్జ్ చేసుకోనికి టౌన్ కి పోయిండు. నేనేమో అర్జెంట్ గా కాల్ చేసుకోవాలి. 100 రూపీస్ ఇస్తా. మరీ అర్జెంట్ అయితే తీసుకోండి మేడం. అనుకున్నా. సీరియల్ చూస్తానంటే ఫోన్ ఇవ్వలేదు గాని తెల్లతోలు కనిపించగానే సొంగ కార్చుకుంటూ ఫోన్ ఇచ్చాడు. సచ్చినోడా. ఓ తగ్గించుకో, మాకు నీకున్న గజ్జి అంటుకోకూడదని డేటాలు వేసి శుభ్రంగా కడుగుతుంది నీ ఫోను. కుళ్ళురా నీకు. థ్యాంక్ యూ. హలో హలో హలో, విజ్జు. ఎవరు? నేను మధు. హలో హలో. ఈడగా బాబు, మధ్యలో ఆపకూడదు మేడం. అబ్బా ఉంది కదరా, సిగ్నలే వస్తలేదు. నేను విజ్జుగానితో మాట్లాడాలి. హియర్ నో సిగ్నల్, ఐ సిగ్నల్. కమ్ము మేడం. హియర్ సిగ్నల్. స్టాండ్ స్టాండ్ మేడం. నా కాల్ కట్ చేస్తావా? అయ్యో, లిఫ్ట్ చేయరా. అలా కట్ చేసిండు. విష్ణు కొడుకు భూషుడికి దొంగ పాడుకో. రాఘవ గారు వందిచ్చి మొత్తానికి కేసులు పెట్టింది కదండి. రిపేర్ కే ఖర్చు మొత్తం లాగండి, ఒక్క పైసా వదలొద్దు. నేను తగ్గిస్తా. అదేమన్నా అయ్యో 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 అయ్యో, ఫోన్ కింద పడిందంట కదండి. మీకు అవలేదు కదా? ఫోన్ కింద పడితే రిపేర్ చేసుకోవచ్చండి. మీకేదైతే రిపేర్ చేసుకోలేం కదా, ఇబ్బంది కదండి. అరగుండు నా కొడక. వారంటీ వస్తే ఓకేనండి, కానీ రాకపోతేనే చేంజ్ పెట్టుకోవాల్సి వస్తుందండి. నీకుంది. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.